จุดเรียนสบายได้ต่ออกนี่สมช่วยจัดไลค์จัดแชร์หนึ่งจัดสับสไครต์ดับใบจัดการเลือกตัดจัดออยดอยชาแนลระบบขยมพองบ้านออกคนจราอ บ้านสุดสุดในต่ออกนี่ขยมบ้านดินนะบ้านวิดีโอนี้คือขยมหนึ่งมารีวิวของปีกำลังระบบกำลังหนึ่งสมรรถภาพชมดีระบบกีฬาก็นักลงคลับ selection รบคลับ Manchester United มาคือมาติดท้ายในตอนนี้ให้กองอากาศไปยุ่ยยังโจทย์เสมอตอนนี้มาคือเมียนคาวานี่คาวานี่คือสัญชาติอุรุกวัยก่อนเล่นขึ้นน้องดับนประโยชน์ CF ให้เรตติ้งเป็นระบบก็คือเราหัวตัดต่อการสับประมวยก็เล่นมาเมื่อ offensive บอกก็ ability บอกก็ offensive การเปิดบอลอ๋อบอล control ไปเปิดเรียบร้อยแปดแปดประมุ่ยโอเคต่อยปั่นนั้ง position pass รอบพักคือเรียนสเตอร์บ้างปัตย์ finishing ให้ถึง heading มาก็คือ aim ออกเนี่ยการปรามบ้างตามอัลบิซอลเข้มได้เข้มเล่นทีมเบรสเซ็ตมาจากได้หรือก็ออนไลน์เซ็งเซ็งอีวันเซ็งเซ็งคือกด finish ถึงมาก็คือ aim ดังดังในตอนนี้อาจหมดแมนสบายแต่ยังรถเติ้งก็อาจสดโจมบ้างนี่มารถรถตัวตึงประตอดมาโอเคยังมาเมื่อสปีดบอกว่าคือการซับอาจจะโยกมาในเอ็กซ์โทรเลชันที่เสริมได้ยังต่อเนี้ยไอ้คิกคิงพาวเวอร์คือกดบานการสปีดจำบานการสปีดอะกดของปูของไม้แปดบุญไอ้ฟิสิกอลคอนแทคก็อาจจะโยกมาในแปดประมุ่ยในต่อเนี้ยบาลานซ์ก็ยังจัดจับใบเติมตอนบาลานซ์กำลังบอกว่าคือการซับมาโอเคอาจจะเล่นบานอยู่ไว้ประมาณในต่อเนี้ยโอเคยังมาเมื่อสกีก็มีแต่ heading long range try driving shot chromatic finishing first time shot one touch pass outside collar penalty space line gamesmanship fighting spirit มา playing style บอกก็คือ goal posture จำนายโรดก็อายเล่นมานั่งมีน LWF 8ประมุ่ย LS 8ประม CF 9ประมุ่ย AWF 8ประมุ่ย LMF 8ปี AMF 8ประม AMF 8สปีบ้านนี้จะโรดก็อายเล่นมาจังกาฟันนี่ล้อเนี่ยออกนี้ยงรีกำมันเอ่ยตะก่อนเล่นยังเตมือกำลังก่อประตูคือพอกบาว่าพอกบาคือกำลังก่อสิ่งเจ็ดบาดังเล่นขนมบุกลำไหน CMF มาจำนายไอเรทิงเป็นยังบอกก็คือการสับปมมุ้ยให้ยังก็เล่นบอมเมอร์บาร์ทีบอกก็คือออฟฟันเซฟคือล้อเนี่ยออกนี้บอกคอนโทรลล้อหรือเป็นล้อบอลซันล้อพาสล้อว่าล้อพาเอ็มครอบแต้มล้อเนี่ยออกนี้การสับปมบุญพอกบาเนี่ยออกนี้ฟินิชชิ่งมาตัดไปปีถึงสเตอร์ติ heading 80 ring stir ដូចគ្នា speed បាន86បាទអាចទទួលយកបាន acceleration stir 75ហ្នឹង kicking power 94 ok aim ចាំ88ដូចថាកពុះគាត់ប្រហែល91បាទគាត់ខ្ពស់ដែរ physical contact គាត់គឺ95មកគេមកបុកគាត់គឺមិនងាយដួលទេ balance គាត់ចាប់73 stamina គាត់បានតែ90 90ល្អអ្នកគ្នាสกีมีนุ่ยจะ flip flop มาสุดเทิร์นแต่ ping shot acrobatic finishing one touch pass low passing outside collar no look pass low pass high penalty special line playing style របស់គាត់គឺ box to box កលេងមកមើល role របស់គាត់អាចលេងបាន LMF គឺបាន85 DMF 92 CMF 96 AMF 90 AMF 85នេះជា role របស់គាត់អាចលេងបានបាទអញ្ចឹងល្អអ្នកនរគ្នាផកបាទបាទគឺ passport aim តែម្ដងអ្នកនរគ្នាអញ្ចឹងយើងទៅមើលកីឡាករបន្ទាប់ទៀតគឺវ៉ាន់ប៊ីសាកាបាទ Idol ប៊ីសាកាគឺ rating ពេញគាត់បាន95បាទគឺគាត់ជាកីឡាករមកពីអង់គ្លេសហើយគាត់លេងនៅក្នុងមុខតំណែង RB យើងមើល skill របស់គាត់ ability បាទ offense ទៅខ្សោយ offensive បាទ ball control dribbling អីគឺ ring stir position ល្អ low pass low pass ring stir បាទ finishing គឺទៅទីឯងអត់ណា heading ក៏អត់ទៀតបាទតែមើល speed គាត់បាទ cop cop បងប្អូននេះ speed 99បាទacceleration 95 kicking power តែ82ទេចាំគឺគាត់បាន82កំពស់គាត់ 1.83 បាទ physical contact 84បាទ balance 96 stamina 95បាទចំណាយការ defend របស់គាត់គឺបាន90 ball winning 99 aim របស់នេះ precision 89បាទអញ្ចឹងក្នុងការលេងគាត់អ្នកនរគ្នានៅពេលដែលអ្នកនរគ្នាមើល ability របស់គាត់ត្រូវដឹងថាគាត់ជំនាញខាងអីបាទគាត់ជំនាញខាងរត់លឿនស្ទុះបាទហើយនឹងរាសា position គាត់បានល្អបាទហើយគាត់រត់មិនរត់បានយូរបាន95ហើយការត្រាំបាល់គាត់គឺល្អ
Okay, but most here got me the ball tight, cross over turn, cut behind and turn, when man making interception, acrobatic clear, hey, playing style defensive, fullback. Click my mail, roll record, I link band, being a B, cows of pram, F, by the pool. Chung one bizaka, on and on here. You recommend a dark one day. Okay, young, the book, and I call the top, one the big. One the big, you can call my be, Netherlands, hey. Got link out with my AMF, I think got bank account spam. Claim a Mursky ability to buck 1 million offense, can sub all, ball control, dribbling, position, acre in the all. My love had a factory law, the only on it. Finishing the law, can sub heading, mushroom, speed, toy, aeration, mushroom, my kicking power, can sub be law, jam, my mushroom. The second min, the poor time, my bad, the bạn giờ mơ physical contact quát cao sấp và lên 85 stamina cao buồn mà aggression quát có bạn cao sấp đấy chẳng quát là ó này đó khá bạn là big missile turn long range shot dripping shot acrobatic finishing hand trick first time shot one tight pass through passing fighting spirit and digit skill bỏ quát à playing style bỏ quát cứ hold player rồi giờ mơ rồi quát ai lên bán cứ mình nhìn AS 87 F85, DM F84, DM F84, AM F95, AM F85 นี่จะรู้ก่อนอะไรบ้างนะบ้านเราคนนี้กวยจับประดับเดี๋ยวนี้ด่ากดเลยได้หรอต้นมือกระดาษก็ประตูก็คือชอว่าชอคือก่อนมาพยองเลยเล่นเข้ามุมไหน LP มาคือเรตติ้งก่อนคือการสปรัมมัดเอฟเดี๋ยวนี้จังขนมแพ็กเมนยูคือเคยก่อนการปรัมสตรีสตรีนิเต้เป็นมุมคือการบุญการไว้ว่าสำหรับในระดับความมุ่งหมาย LB ก็อาจจะกดบานพิลล์ออนในตอนนี้เมื่อเบอร์ที่บอกกดคือ offensive register บอก control ล้อ dribbling ล้อ position ball pass คือมาชมได้ล้อ pass คือล้อ finishing style heading style มาแต่ speed กดบานการสปรัมมาที่กดเลื่อนกดซ้ำ acceleration การมวย kicking power บานแต่แปดใบเตะจำปันแปดเซฟกับปวกกดมาลอยแปดปรัม physical กดคือแปดสับบุ้น balance stamina กายสับบุ้นมาได้มันยุบ ball winningaggression มาจังอันนี้จะบันทึกบอกก่อนมาไอ้ยังบอกเมื่อสกิลวิ่งคือเป็น cut behind and turn cut behind and turn show passing interception fighting spirit for fallback offensive offensive fallback คือจะ playing style บอกก่อนมาแต่เลยบอกเมื่อ roll cut length คือเป็น L M F ปลายจับแปรม L B กลางแปรมให้หนึ่ง C B จัดผมบวนจะก็อ่านเลยบานไป roll บานโอเคจังอันนี้รอคนนี้ไอจานาบ้านตอนยังจะมาเวลาก็ประตูลินเดอร์ล็อฟลินเดอร์ล็อฟมาปีมาปีประเทศสวีเดนมาปีสวิสมาขนมอุ่นไหนซีบีก็เบียนเตทิงเป็นคือการสมบูรณ์ก็เลยมาเมอร์อเบลตีบอกก่อนเป็นคือออฟเฟนคือก่อนออมบอกคอนโทรลล้อไว้เดบิ้งมาชมพาสเซนพาสเซนพาสposition pass ล็อฟฮะคือล้อไอ้ปนนั้น finishing kick style heading ไปบนปิดคือล้อ acceleration kicking power ใหญ่ตัวโยกมาได้จ้ำการสปีก่อนหนึ่งตัวปัวมาโดยไปสับปะหลังไปปั๊บ physical contact คือบานการสับบาลานซ์จัดผมไว้ stamina การสับมวยมากำลังก็คือรถบานล้อได้ defensive การบุ้น ball winning acceleration คือการปีการไปล้อเนี่ยเลยสกิลบอกก็คือ man making interception กับ batting clear fighting spirit มาเลยสไตล์ก็คือ build up มา build up มาสัญญาก็เป็นมุกลำใน CB นึง build up คือล้อโอเคมาโรลเลยก็ไอเล่นบ้านเป็น CB กับบุ้น B ไปสับผมเปล่าสำหรับ Lin the Love โอเคยังจะเป็นกีฬาก็ประตูคือ Henderson มา Henderson คือมาไปอ่องเลยเล่นเข้ามุกลำใน GK goalkeeper ได้จำตีเรตติ้งเป็นก้อนคือ92มาเนาะคือยังเมื่อ ability ก้อน kicking power บาน89เนาะล้อเนาะนี้จ้ำ93ก้อนกระปูหัวไม้88 physical contact 89 balance ring stir ซาวด์บาน stamina ring stir GK awareness ก้อนบาน94 aim เนาะนี้ GK ก็เช่น95 clearing 96 reflect 94ให้หนึ่ง reach 94ปนังล้อไอ้เนาะนี้ปนังไอ้ดาบาน playing skill ระบบก้อนเมียน GK ล็อปแฮง GK ล็อปสู้ playing style offensive goalkeeper มาจังก้อนไอ้เล็กบ้านเนี่ยอ๋อเนี่ยเรตติ้งเก้าปีเมนเหมือนไง
จำเนะจำเรียนขนมกาจำคนว่าก็คือหลอกบาทโอเคผมเมื่อกีฬากอจองกร้อยบ้ากรีนบูดบาทหายดอกกรีนบูดกรีนบูดคือมาไปอ่องเลยเล่นข้างมุมใน RWF เลยทิ้งเป็นก็มาเก้าสับปมเปิลบาทคืออัดมีนตอนลางเลยเตะการเปิลบาทโอเคจังหวะที่บอกก็คือ offensive ก็มันเก้าสับรอ control dribbling position รอไพ่คือรอให้ดอกนี้รอพักคือมาชมบ่า finishing ก็เอ็มแต่มาดองแต่ดอกนี้เก้าสับปมมวยเนาะบ่า heading ก็มาแต่แปดมวยได้สเตอร์บ่าปัจจัยของมือสปีดบอกก็คือมันการเปิล acceleration การสับบอย kicking power บ่าครอบแต่มาดองดอกนี้คือกดสดกำลังไงคือ kicking power การสับปมบุญจำนวนไอ้จ้ำ8สปีดได้กับปูหัวไม้8มุ้ย physical contact กับเปิลหรือสเตอร์มาแล้วกับปูกับกาวปี stamina 8สปมไปโอเคก็ว่าหล่อมาเมื่อสี่บอกก็มี scissor spin missile turn cross over turn cut behind turn long range right ship is on throw long range of thing outside color gamesmanship สับประสาทไว้ได้เอ็มก็คือ skill สับประสาทก็สกิลสปอร์ตซับให้ก็โบรวมอยู่มวย finishing การบุกมวยโบรวมอยู่มวยหนึ่งสปีดการบุกแล้วโบรวมอยู่มวยหนึ่ง kicking power การบุกเทียดจังยิ่งทางว้าวขอบแต่เราในตอนนี้มาเพลย์ยิงสไตล์ก็คือ roaming flank ไฮโรดก็ไอเล็กบ้านคือมี AS การปั๊ม TF การบุกมวยแบบ CF ก็โอเคได้เหมือนในตอนนี้มันการบุกมวยไอ RWF ก็คือการบุกปั๊ม AMF การปีแบบนี้จะโดนก็ไอเล็กบ้านบ้านในดอกนี้คือก้อนอ้อนนะเขียนดีกับมันเอาตามจับก้อนอ้อนนี้ตามจับก้อนรถเลื่อนไปโอเคจังวิดีโอขยมทั้งนี้คือมีแต่ผลหนึ่งไอ้บ้านเอาคนจะได้ในดอกนี้แต่บ้านตามนาตัวสนะให้หนึ่งคอนโทรลจะได้บอกขยมกลุ่มไปช่วยจอยไลค์ให้หนึ่งเซียให้หนึ่งกับมันกันกราวพ่อสำหรับเนี่ยบ้านเอาทำไมคือช่วยจอยสับสกายให้หนึ่งแบบกันดังกับขยมมือพ่อหน่วยจัดการติดจัดบ้านโอเคเอาคนจะได้ในดอกนี้ชุนโปสนังอ้อจุกในวิดีโอกราวบายบาย